ށަވިޔަނި އަތޮޅުގެ ފުޓްސަލް މުބާރާތް. އަދި މިލަ އުތުރު ފުޓްސަލް މުބާރާތް ކަނޑިތީމުގަ މި ފެށުނީ. އަތޮޅުގެ 14 ރަށުގެ ތެރެއިން 13 ރަށް މިފަހަރު މުބާރާތުގަ ވާދަކުރޭ. ތާނަ އަކުރުގެ ރަށް ކަނޑިތީމުގަ މުބާރާތް މި ފެށީ. 11 ދުވަހުގެ މުބާރާތެއް މި. 22 މެޗް ކުޅޭނެ. މުބާރާތުގެ ފުރަތަމަ މެޗު، ފުރަތަމަ ދުވަހު ތިން މެޗެއް ކުޅެ ނިމިގެން ގޮސްދާނީ. މުބާރާތުގެ މެޗްތަކަށް ބަލާއިރު، ފުރަތަމަ ދުވަހުގެ މެޗްތަކަށް ބަލާއިރުގަ، ފުރަތަމަ މެޗް 3-2ކުން ފޭދުއާ ވާދަކޮށް ނޫމަރާ ކާމިޔާބު ކުރި. މެޗުގަ ނޫމަރާގެ ތިން ލަނޑު ކާމިޔާބު ކުރީ މުއާޒް ސޯލިހް، އަޙްމަދު ހައްމާމް އަދި އޭގެ އިތުރުން ބައިގޯލެއް. އަދި އެއާއެކީގަ ފޭދޫ ޓީމަށް ބަލާއިރުގަ އެމީހުންގެ ގޯލް މާއިލް މުޙައްމަދު، އޭގެ އިތުރުން ބައިގޯލެއް އެމީހުންގެ ވެސް ދެވަނަ ގޯލެއް ގޮތުގަ މިއޮތީ. މެޗަށް ފަހުގަ ނޫމަރާގެ ކޯޗު ހަމަގައިމުވެސް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް މި. އެހެންނަމަވެސް ފޭދޫ ޓީމަށް ބަލާއިރުގަ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކެއް ހުރި ކަމަށް ފާހަގަ ކުރި. އަލްޙަމްދުލިއްލާހް، ވަރަށް ހިތްހަމަޖެހޭ ކުޅުންތެރިން މިއަދު ކުރި ބުރަ މަސައްކަތަށްޓަކާ ކުޅުންތެރިން ހުރިހާ ކުޅުންތެރިން ވަރަށް ވަރުން ޝުކުރު އަދާކުރަން. އަދި ވަކިން ހާއްސަކޮށް ވަރަށް ބައިވަރު ސަޕޯޓަރުން މި ރަށުން އައިސް މިހާ ދުރުގަ ސަޕޯޓް ކުރެއްވީތީ ހުރިހާ ސަޕޯޓަރުން ވަރަށް ޝުކުރު އަދާކުރަން. ޖުމްލަކޮށް ދެން މީގަ މެޗުގަ ހަމަ އަނެއް ރަނގަޅެއްނު. މީގަ އަސްލު މި ޓީމުގެ އެންމެ ބޮޑު ބަލިފައި ބޭނުންކޮށްގެން އިދިކޮޅު ޓީމު ކުޅެނީ. މި ޓީމުގެ ހައިޓު ދެން އަނެއްހެން އެ ޓީމުގެ ގޭމް ޕްލޭނަކީ ބޯޅަ އުކާ ކުޅުން. ދެން އެ އެއްޗެއްސަށް މިކޮޅަށް ހަމަ ފައިޓު ނުކުރެވިގެން ދިޔަ. ދެން އިނގޭނެ ވަދެފެން ތިން ގޯލަށް ބަލާލީމަވެސް. ދެން އޭތި ދެން އަސްލު ފޭދޫ ޓީމަށް އުނދަގޫވާނެ. ކުޅެން ނޫޅޭ ބަޔަކާއެކު ކުޅެން ވަރަށް އުނދަގޫވާނެ. އެހެން އެ އުނދަގޫ ކުޅުންތެރިންނަށް މި ދެވި. ދެވަނަ މެޗަށް ބަލާއިރުގަ ފީވަކާ މުބާރާތް ހޯސްޓް ކުރާ ރަށް ކަނޑިތީމު ވާދަކުރި. އެ މެޗު ނިމިގެން ދިޔައީ ވަރަށް ވާދަވެރި ކުޅުމެއް ފެނިގެން ދިޔައީ. 1-1ކުން ދެ ޓީމް އެއްވަރުވި. ކަނޑިތީމަކީ އެންމެ ފަހުގެ ޗެމްޕިއަން ޓީމް ވެސް. މެޗުގަ ފީވަކަށް ގޯލް ޖަހައިދިނީ އަޙްމަދު ނިހާން އަދި ކަނޑިތީމަށް މެޗުގަ ގޯލް ޖަހައިދިނީ މުޙައްމަދު ނާފިއު. މި މެޗުގަ ފާހަގަކޮށްލަން ޖެހެނީ މި މެޗުގެ މޮޅު ކުޅުންތެރިޔަކަށް މި ހޮވުނީ ފީވަކް ޓީމްގެ ގޯލް ކީޕަރު ޢަބްދުﷲ ޖަމްޝީދު. އެންމެ އުއްމީދު ކުރި ނަތީޖާއެއް ނޫން ކަންނޭނގެ މީ. އަޅުގަނޑުމެން ހަމަ މި ވަރަށް ބޮޑަށް 3 ޕޮއިންޓްސް މިއަދު ވިސްނީ. ދެން އެހެންނަމަވެސް މެޗު، މުބާރާތުގެ ފެންވަރު ރަނގަޅުވުމާ، ޓީމުތަކުގެ ފެންވަރު ރަނގަޅުވުމާ، މި ދެން އަޅުގަނޑުމެންނަށް އެންމެ ހިތްހަމަ ނުޖެހުނު ކަމަކީ ވެސް ވަރަށް މަސައްކަތް ކޮށްފި ޓީމުން. ދެން އަޅުގަނޑުމެން އަދި ކުރިއަށް މެޗުތައް ހުރީމަ ދެން އަޅުގަނޑުމެން ފޯކަސް އިނީ ހަމަ ކުރީ ދެ މެޗު، ދެން އެއް މެޗު ނަގައިގެން ހަމަ އަނެއް ބުރަށް ހަމަ ދިޔުމަށް. އަލްޙަމްދުލިއްލާހް، ދެން އަނެއްހެން ބަލިނުވެ އެއްވަރުވީމަ ދެން ހިތްހަމަޖެހޭ. އެކަމު އައީ ހަމަ ވިންނަކަށް މި ވަރަށް ބޮޑަށް ޕްލޭން ކޮށްގެން. ދެން ﷲ އިރާދަކުރެއްވިޔާ މުބާރާތުގެ އިތުރަށް ކުރިއަށްދާން ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ލިބުނީ. ހޮސްޓް ޓީމާ އިދިކޮޅަށް ކުޅެގެން މިވަރު ނަތީޖާ ނެރުވުނީމަ. ދެން ކުރިއަށް ހުރި މެޗަށް ﷲ އިރާދަކުރެއްވިޔާ ވިންނަކަށް ވިސްނާ ފޯކަސް ކުރާނީ ދެން އެ މެޗަށް. މުބާރާތުގެ ތިންވަނަ މެޗަށް ބަލާއިރުގަ، ތިންވަނަ މެޗަކީ ފުރަތަމަ ދުވަހަށް ބަލާއިރުގަ އެންމެ ފަރަގު ބޮޑު ނަތީޖާއެއް ނިކުތް މެޗުގެ ގޮތުގަ ފާހަގަކުރަންޖެހެނީ. 4-0ކުން މިލަންދޫ މެޗު ކާމިޔާބުކުރީ މާއުނގޫދޫއާ ވާދަކޮށް. މެޗުގަ މިލަންދޫގެ ދެ ކުޅުންތެރިޔަކު ދެ ގޯލް ކާމިޔާބުކުރި. އެއީ އިބްރާހިމް ޒާހީ އަދި އަޙްމަދު ޝާނީ. މީގެ ތެރެއިން މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ އަޙްމަދު ޝާނީ. އޯވަރޯލްކޮށް ރަނގަޅުކަމަށް ފާހަގަކުރަން. ދެން އެބަ ހުރި ދެން ބައެއް ކަންތައްތައް ރަނގަޅުކޮށްލަންޖެހޭ. ދެން ފުރަތަމަ މެޗު ވީމަ ތަންކޮޅެއް އުނދަގޫކޮށް މިދިޔައީ. ނަތީޖާ އެންމެ ހިތްހަމައެއް ނުޖެހޭ. ނަމަވެސް ކުޅުމާ ދޭތެރޭގަ ހަމަ ހިތްހަމަ ޖެހޭ. ލިބުނު ވަގުތާ ބަލާފަ މިބުނީ ޓީމު އެއްކޮށް ޕްރެކްޓިސް ކޮށްލަން ނުލިބޭ. އެންމެ ފަހުން ތިން ކުޅުންތެރިން މިއަދު މި ޖޮއިން ކުރި ޓީމަށް. އެހެންވީމަ އޭގެ އުނދަގޫ އަސްލު މި މެޗުން މި ފެނުނީ. އަދި މި މުބާރާތަކީ މި ށަވިޔަނި އަތޮޅުގެ ހާއްސަ ގޮތެއްގަ ބޮޑުތިލަދުންމައްޗަށް ބަލާއިރުވެސް އެންމެ ބޮޑު އެއް މުބާރާތްކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. ދެން މި މުބާރާތަށް ކަނޑިތީމު ވަރަށް ބޮޑަށް ތައްޔާރު ވެފަ އޮތްކަން ހަމަ ފާހަގަކޮށްލަން. އަދި ހަމައެކީގަ އަތޮޅުގެ ރަށްތަކުން ގިނަ އަދަދަކަށް ސަޕޯޓަރުން ކަނޑިތީމަށް އައިސް ޓީމްތަކަށް ތަރުހީބު ދެމުންދާކަން ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ. އެއާއެކީގަ މުބާރާތް ފެށިގެން ދިޔައީ ވަރަށް ކުލަގަދަ ރަސްމިއްޔާތަކާއެކީގަ ހަވާ އެރުވުމާއެކީގަ މި މުބާރާތް ފެށިގެން މިދިޔައީ. މި ކުރިން ފާހަގަކުރި ގޮތަށް 22 މެޗާއެކީ، 22 މެޗު މުބާރާތުގަ ކުޅޭނެ ގުރޫޕް ސްޓޭޖު، ކުއާޓާ ފައިނަލް، ސެމީ ފައިނަލް އަދި ފައިނަލް މެޗު. މި މުބާރާތަކީ ހަމަގައިމުވެސް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ކުޅޭ ފުޓްސަލް މުބާރާތްތަކަށް ބަލާއިރުގަ ހަމަ ނިސްބަތުން އެންމެ ބޮޑު، އެންމެ ފޯރިގަދަ އަދި އެންމެ ވާދަވެރި އެއް މުބާރާތް.